เอ้ย อยู่ซื่อกล้องก็ปิดไปถืกหยังบุ มาใหม่พี่น้อง ภาคสอง บ่ทันออกจากป่าอยู่ กองเบิ่ง กองกันเอเล่อยู่ บ่มีหม่องติพี่น้อง บ่เน่าบ่หยัง ฝนบ่ทันตก เพราะว่าช่วงนี้สิแดด เห็นบ่ คักหลาย สะใจขนาดพี่น้อง มีแต่ลูกงามๆ สะออนเนาะพี่น้องเบิ่ง โอ้ย เก็บปานใดก็โอ้ย เก็บปานใดก็โอ้ย สะออนตัว บ่มีหม่องติ หวานหวาน พุ้นน่ะ เห็นบ่ พุ้นน่ะ พุ้นน่ะ ยายสิเว้าพื้นพ่อใหญ่ให้ฟังเด้อพี่น้อง อันทางนี้เพิ่นนะ อันมันบ่หวานมาซั่นว่า พ่อใหญ่ลาวหัวสูงตั๊ว ลาวหัวสีถนนชัย หึงแบบเงียบๆ แหม เข้าใจบ่ เคยเว้าให้พี่น้องฟัง หึงแบบว่า ทางนี้มันส้มมาซั่น ลาวรู้ว่ายายสิมาเก็บฝั่งนี่ล่ะ เพราะว่าลาวเห็นฝรั่งคนนี้อยู่ผู้เดียวแม่นบ่ ไปเก็บพุ้น ไปเก็บพุ้น ว่าซั่น เอ้า ข้อยจำได้หม่องนี้มันหน่วยใหญ่กว่าหม่องอื่น ยายว่าจั่งซี้ มันหน่วยใหญ่กว่าหม่องอื่น บ่ มันบ่หวาน มันส้มพะนะ พ่อใหญ่แหม แผนสูงนี่ ยายฮู้ทันลาว เว้าพื้นลาวโลด อันเว้าไปเว้ามาพี่น้อง เจ้าสิมาเก็บอันใกล้ๆ ฝรั่งคนนี้ติฮิ ว่าซั่น ปล่อยออกมาบักโตบักใหญ่หนึ่งเพิ่น ข้อยเลยว่า โอ้ย พ่อใหญ่ซั่นดอก เจ้าคือเป็นตาซัง คือยายเคยเว้าให้ฟังแหละ ลาวหึงแบบเงียบๆ อันนี้บ่เงียบเด้ ปล่อยออกมา ลาวก็บ่เคยบอกฮักยายเด้พี่น้อง ยายก็ถามสอลาวไป สอ อันให้ข้อยถามแหน่ ยายอดบ่ได้เนาะ ให้ข้อยถามแหน่พ่อใหญ่ เจ้าเป็นจั่งใดก็ว่า ลางเทื่อเจ้าก็ ข้อยเบิ่งเจ้าลางเทื่อ เจ้าฮัก เจ้าหึงข้อยติ ว่าซั่น แต่กี้ว่าบ่เด้พี่น้อง บ่ปาก บ่บอก เดี๋ยวนี้อื้อเอา อื้อเอาพี่น้อง พ่อใหญ่นั่น ยายก็หัวโลดแล้ว ว่าแล้ว ความแบบว่ายายสงสัยลาวมาโดนนะ เพราะว่าความสงสัยมาโดนนี่ล่ะ ก็บ่ได้เข้าข้างเจ้าของเด้ บ่ได้เข้าข้างยาย เพราะว่ายายก็เบิ่งลาวอยู่ อันเก็บเอา เก็บเอา ตอนพายออกไปสั่งติพี่น้อง ก็สิหนักอยู่เด้เนาะ เพิ่นหวานแหมพี่น้องเบิ่ง เอาไปเฮ็ดแจม แจมจ้ะแจม สงสัยร่องนี้บ่มีคนมาเอาบ่ พี่น้องเบิ่งกองกันเฮ็ดเอเล่อยู่ โอ้ย โอ้ย หมวก หมวก โอ้ย หมวก หมวก เห็นบ่ หมวก หมวก ยายสิเอาลูกนี่ให้เบิ่ง ป๊าด สิโธ่ โอ้ย พี่น้องเอ้ย กัดแต่ละเทื่อฉ่ำปาก หวาน เพิ่นได้ราคาดีพี่น้อง ขายดี แต่กี้บ่มีดอก เพิ่นเพิ่งจะ 2 ปีแล้ว เพิ่นเอาสายพันธุ์ใหม่เข้ามาเรื่อยๆ แสดงว่าสองร่องสุดท้ายนี่บ่มีคนมาเอา บ่มีคนมาเก็บ แบบรูปหัวใจเลยล่ะพี่น้อง เบิ่ง พุ้นน่ะเบิ่ง งาม มีแต่แบบรูปหัวใจ คือบ่มาทางพี้ มีแต่หน่วยใหญ่ๆ งามๆ ฝรั่ง พุ้นน่ะ กองกันดีๆ อยู่พุ้น เห็ดตะอุ้ยอุ้ยอ้ายอ้าย ปีนี้พอใจหลายพี่น้องเอ้ย เดี๋ยวยายสิพาเขาไปเก็บอันเชอรี่เด้อ ป่าดงเชอรี่ วันอาทิตย์บ่ ดงเชอรี่ ส่วนพ่อใหญ่แล้ว เคยไปเก็บซุปีเนาะพี่น้อง อยู่ในพี่น้อง หลายๆ อยู่ข้างใน บ่อยากเมือบ้านเด้พี่น้อง บ่อยากเว้า บ่อยากพากย์ หลายโพด ว้า อุ้ย เบิ่งพี่น้อง กองกันเอเลยอยู่ เลือกเอาบัดนี้ เอาหน่วยใหญ่ๆ โธ่ มือเดียวเนาะ สามหน่วยก็เต็มแล้ว เอากองกันให้เจ้า ปาดโธ่ ปาดโธ่พี่น้อง พุ้นน่ะเบิ่ง ปาด กองไว้เกิน พุ้นน่ะ ปาดโธ่ เก็บกอง เก็บกอง แดดฮ้อนๆ ซะแล้ว มันก็สิหวานฉ่ำปานหยังเนาะพี่น้อง บ่มีว่าเสีย นั่นน่ะ เก็บกองไว้ กะต่าอยู่พุ้น กะต่าเต็มแล้วพี่น้อง เบิ่ง ปาดโธ่ เบิ่ง พุ้นน่ะ เบิ่ง มีแต่หน่วยใหญ่ๆ พุ้นน่ะ จัมโบ้ เพิ่นคือสิรวยเนาะพี่น้อง ฮะ รถมาเรื่อยๆ รถมา ทยอย ทยอยมา ทยอย ทยอยมา แม่นไปเบิดพุ้น สุดลูกหูลูกตาพี่น้อง ยายก็สิพอเด้อ ตัวใดก็ตาหนึ่งแล้ว ยายสิพาพี่น้องย่างเบิ่ง เห็นบ่ ย่อยย่ำย่างอยู่ เบิ่งหน่วยนี่พี่น้อง ปื๊ด เบิ่ง ถ้าเบิ่งหน่วยนี่อีก เห็นพุ้นน่ะ ยายพอแล้วย่างเบิ่ง บัดมาเห็นหน่วยใหญ่ๆ โอ้ พี่น้อง เบิ่ง พุ้นน่ะ พุ้นน่ะ เบิ่ง โอ้ย เบิ่งพี่น้อง มีแต่หน่วยใหญ่ๆ งามๆ เบิ่ง ยายก็สิขอจบคลิปส่ำนี้เนาะจ้า หวัดดีจ้า บ๊ายบาย จุใจขนาด เอาไปเฮ็ดแจมพี่น้อง